이제 투닝을 다 했습니다. 우퍼는 요 마이너스 10 정도 해서 여유 있게 할 수 있도록 하고 볼륨도 좀 충분하게 했습니다. 앰프 게인이 너무 높아서 좀 내리고 투닝을 했습니다. 그리고 우퍼는 이제 운전석 뒤에 있는 우퍼를 조수석 뒤쪽으로 시트 위에 올리고 그래서 제가 제 음악을 투닝한 음악을 몇 번 틀어보고 아까 차주가 투닝하기 전에 들었던 음악 그것을 그대로 한번 들어보는 시간을 갖도록 하겠습니다. 이거 이제 요거 틀었으니까 한번 들어보고 요 클래식 음악이죠. 네, 잘 나옵니다. 이 스테이지가 좁지 않고 느르게 형성되고 균형도 예, 좋습니다. 균형도 좋습니다. 그럼 뭐 또 다른 음악 요거는 얼마짜리입니까? 요거 브레이크 DSP가 20만 원 안 준 거 같습니다. 네. 근데 소리 뭐 괜찮은 것 같은데 투닝 할 때 들어보니까. 네네. 그 스트리밍 그래도 음원 받아서. 네. 네. 요 이제 이게 날짜순으로 돼 있어 갖고 제 투닝 음악을 고르기 힘들어서 있는 대로 들어보겠습니다. 열이 쫙 넓어지네. 그리고 아까 얘기했지만 볼륨이 안 컸을 때도 악기 소리 모든 것이 적당한 볼륨에서 다 잘 느껴지니까. 네네. 예. 랜덤으로 해갖고 한번 들어보죠. 바리톤 색소폰이 한번 들어봐. 이게 이제 바리톤 색소폰이거든. 색소폰 중에 제일 큰 거. 네. 이게 바리톤 색소폰은 이게 이제 사람 힘으로 불기가 힘들어서 보통 바리톤 색소폰에 음악 그 색소폰 연주자가 잘 없거든요. 네. 근데 크니까 원래 클래식 음악에는 이 바리톤 색소폰보다 그 비슷한 게 투바 이런 게 있어요. 등발 이리 두두마 해가지고 부는 게 있는데, 근데 이제 이거는 단독 브레이크가 힘들거든 연주가. 그래서 잘 안 쓰는데, 근데 이제 다 바리톤 색소폰이 큰 간에서 울린다는 그 느낌이 넣으면 좋은 거니까. 그러고 이제 맑게 투명하게 한번 들어보십시오. 그 베이스음을 내는 거예요. 베이스음 크니까. 지금 이제 바리톤 색소폰하고 콘드라 베이스 퉁퉁퉁 우리 사람 키만한 거 있지. 그거하고 노는데 아주 조화롭게 잘 나옵니다. 또 한번 보자. 또 쭉 돌려서 이거 한번 들어보고. 미드나이트 이거 한번 들어보자. 좀 전에 요 바이올린 소리도 좋습니다. 자극적이고도 없고 생생하게 음악의 품질이 좋습니다. 이 소리의 질이 좋다고. 음악의 품질이 다른 거 이렇게 좀 날리거나 싸구리 소리가 아니다 이 말이야. 좋은 질이 좋은 소리. 베이스가 여어서 그래요. 또 다른 거. 바지가리가 짜락짜락 흔들리죠. 6인치가 일을 많이 하니까.
부드러우면서 단단하게 나죠. 그리고 멍한 소리도 안 나고 질이 좋은 느낌의 소리, 악기들이 질이 좋은 소리 뭐 이런 거. 굉장히 소리 잘 납니다. 좋습니다. 질이 굉장히 부드럽고 좋습니다. 여성 보컬 한번 들어볼까? 요 속에 라우르 투닝 음악이 있으니까 한 번씩 들으면 됩니다. 네. Nothing stays the same. Everyone will change. No one stays the same. The young become. 아, 이 보컬도 잘 나오네. 휘스케치 한번 들어보자. 요거는 또 잘 안 나오는 음악인데 한번 들어보자. CC Cash coming at you 1998. 잘 나오네. Something strange is coming over me. Feeling strange from sad to happy. A night for two is all I need. Are you the one? 지금 베이스가 좀 많이 노는 건 여기 스리 무대요. 그래도 이것도 괜찮아요. Serious. Living restless is where we are tonight. And tonight I lose. 잘 나옵니다. 자, 149에 한번 들어봐봐. 베이스 어떻게 나올지. 네, 이것도 잘 나옵니다. 이 149의 베이스가 조금만 더 이제 탕 때린다는 그 어떤 음색이 살짝 낑기 있으면 더 좋은데 그건 아쉬워도 부드럽게 잘 나옵니다. 그 다음에 프라이멀로 한번 들어보고. 아, 이것도 목소리 좋네. 잘 나옵니다. 요 음악이 크라이멀로 음악이 이 음악이 좀 잘 나오기가 어려운 음악인데 자연스럽게 잘 나옵니다. 레베카 한번 들어보고. 근데 오디오 시스템 자체가 괜찮은 시스템, 좋은 시스템입니다. 그래서 조금 고급진 녹음 까다로운 것도 한번 들어봐야 되는 거예요. 잘 나오는지 지금 잘 나오고 있는 겁니다. A red rose up in Spanish Harlem. She is a special one. She's never seen the sun. She only comes out when the moon is on the run and all the stars are gleaming. She's growing in the street right up through the concrete, but soft and sweet and dreamy. 예, 레베카도 잘 나옵니다. 트럼펫. 이 음악이 아닌데. 이거 들어보시면. 스테이지가 되게 좋다. 이 차 공간이 적어도 답답함이 하나도 없이.
클래식도 잘 넣으니까 클래식도 한 번씩 들으면 됩니다. 네. 제 투닝 음악에 가면 클래식 제목이 있거든. 들으면 좋은 거 만들어놨으니까. 그러면 이제 전체적으로 소리가 질이 좋은 소리가 나고 스테이지나 무대도 괜찮습니다. 이 차 어떤 이 공간에 비해서 엄청 느리게 잘 납니다. 그리고 우퍼도 트렁크에 있는 게 아니고 디시대 위에 있죠. 이 방식도 뒤에 사람이 안 타면 좋은 방식입니다. 간략하게 끝낼 수 있고 이 차가 또 디시트 뒷편에 앰프하고 프로세스 붙어 있죠. 아주 잘 한 겁니다. 그래서 앞도어도 이게 엔클로저 돼 있어서 또 잡음도 없이 잘 나고 요 시야도 그렇게 안 가리고 잘 에이필라도 잘 했습니다. 전체적으로 이게 투닝만 했는데도 좀 완전히 시스템이 확 바뀐 것처럼 잘 납니다. 그러면 아까 투닝하기 전에 그 차주분이 들었던 몇 개 선정했던 음악을 한번 들어볼 수 있도록 하겠습니다. 한번 들어볼래요? 요 간악 소리도 잘 나네. 유튜브로 듣기 때문에 네, 아까 했던 거. 이 클래식의 간악이 건간악기가 나오기 힘든데 아까 철좀 트는 거 맞지? 네. 완전 다르네. I was a ghost, I was alone. 두어진 길 속에 given the throne, I didn't know how to believe I was the queen that I'm meant to be. I lived two lives, tried to pick both sides, but I couldn't find my own place. Caught a pet child, 'cause I got to walk. 지금은 베이스가 조금 많은데 이거 내려면 돼요. 좀 내려볼까? 여기 있어 보이소. I'm done hiding. 요거 베이스를 한 15 정도. We dreaming hard, we came so far now. I believe we're going up, it's our moment. You 보름 올려볼까? gonna be golden. Up with our voices. No one is just so on it. Gonna be golden. Done 예. 또 다음 거 한번 들어볼까요? 좋습니다. 예. 노래를 제가 이것저것 많이 가리지 않고 잘 됐기 예. 때문에 예. 아까 이건 12제. 네. 다시 15로 일단 하고. 이제 아무거나 눌리도 잘 나오겠네. 네네. 앞에 몇 곡 들어보니까 장르 안 가리고 좋은 소리가 다 났습니다. 원래 앞에는 반딧불 이런 것 들어도 너무 저음이 많아서 이게 소리가 막 울리고 그랬는데 지금은 다 골고루 소리가 잘 나는 것 같습니다. 이것도 노래 잘 부르네. 네. 차가운 바람에 숨어있다 한 줄기 햇살에 몸 녹이다 그렇게 좋습니다. 좋네. 일단 나 주니까. 와, 저기 공간감도 좋네. 네, 그러면 하나만 더 들어볼까요? 네. 이게 20만 원 빼안 하면 너무 좋네. 네, 이거 크게 안 비싸고 진짜 괜찮은 것 같습니다. 네, 그러니까. 핫스팟 붙여서 미안해 난 네가 싫어졌어 우리만 헤어져 다른 여자가 생겼어 너보다 이 음악도 베이스 이만큼 내리는 게 좋네. 네네. 네. 실망하지는 마 나 원해 요 베이스 양은 몇 분 들어보면 막 적당한 위치. 되게, 예. 더 이상 귀찮게 하지 마
이래야만 했어 거짓말을 했어 내가 그러면 이제 요만큼만 하고 차주분이 한 2년 과거에 카오디오를 이제 맛을 좀 보고 있다가 바쁜 또 일상에 또 몇 년 동안 쉬다가 한 2-3년 전부터 다시 또 카오디오를 시작하게 된 차주분입니다. 그래서 그동안에 목말랐던 카오디오를 이제 접했을 때 이게 제대로 된 소리를 제대로 못 찾고 많이 이렇게 고생을 했다고 합니다. 그래서 2년 동안 어쨌든 간에 뭐 이런 거 좋은 거 다른 걸 보면 작업비도 많이 들어갔을 건데 얼마나 노력했는지 이제 눈에 보이죠. 그런데 이제 가게 투닝하러 왔을 땐 소리가 너무 안 좋았기 때문에 차주분도 뭐 어떨 때는 OM보다 못한 소리가 나기도 할 때도 있다고 했습니다. 저도 들어봤을 때 안 좋았습니다. 그래서 제가 투닝 음악을 안 넣어봤지만은 일단 제가 그 투닝하기 전에 그 차주분이 틀어주는 그 소리 가지고 제가 그 설명했던 그 리뷰 멘트가 맞습니다. 그대로 소리 났었습니다. 지금은 차주분 옆에 계시는데 이제 좀 음악을 쭉 들어보야죠. 어떤 느낌이 옵니까? 장르 없이 전부 다 좋은 소리가 잘 나는 것 같고요. 예. 이 정도면 오디오 잘한 것 같습니다. 그렇죠. 이게 소리가 잘 나면 또 차 탈 때도 어떨 때 기분 좋을 때도 있고 또 어떨 때는 뭐 일하다가도 차에 가서 음악 한번 들어야 되겠다 이런 생각 날 때도 있을 것이고 소리가 좋으면 이제 그런 이제 추억이 생기는 거죠, 그죠? 예. 그래서 이제 차주분 이제 오늘 이제 마음의 갈증을 다 해소하는 그 카오디오 날이라서 저도 기쁩니다. 차주분이 만족이 하니까. 그래서 지금 이제 오늘은 이걸 칸의 오디오 시스템의 어떤 장착 행태도 엿볼 수 있고 또 투닝을 잘 했을 때 그 소리의 그 어떤 그 상승되는 효과 이것도 많이 이렇게 엿볼 수 있는 그런 시간이라고 판단됩니다. 그러면 차주분이 우리 가게에 오기 전에 오디오를 어떻게 한 2년 가까이 이렇게 노력할 때의 그 어떤 생각과 그 기분 그것은 좀 이따 인터뷰로서 이렇게 다시 영상을 또 만들 수 있도록 하겠습니다. 일단 이제 오디오 투닝 리뷰는 이것으로 마치겠습니다. 감사합니다. 설명 수고했습니다. 고맙습니다. 예. 네네. 그 음악 들어본 소감 이야기 해보고 차주분 요 옆에 음악 한 30분 들었는데 너무 깔끔하고 이거 소리가 앞에서 다 나는데 예. 막 부밍음이라 해야 되나 지저분한 소리가 없이 없지 예. 네, 깔끔하게 베이스도 좋지 예. 네, 부드럽고 힘있고 베이스도 저 앞에서 나지 예. 네네. 예. 소리가 너무 좋아. 그러고 멍한 소리 아예 1도 없잖아. 네네. 기도 크게 막 불편한 거 전혀 예. 볼음 엄청 올리고 싶으면 이제 약간 이제 고음이 좀 쏠 수 있거든. 네네. 그러고 앞쪽 스피커 저기 이제 일을 많이 하니까 못 견딜 수가 있어. 그러면 프로필 3번 있지 할 줄 알지? 3으로 돌리면 돼요. 근데 안 맑아. 네. 크게 들을 때만 한 번씩 기분 내고 싶을 때 그때만 어쩌다 쓰는 거지. 지금 이것도 좋아요. 지금도 다 좋아요. 너무 좋습니다 이거. 고음도 살랑살랑하게 잘 살아나고. 네네. 소리도 맑고 이 세팅으로 차이가 이래 많이 나네. 예. 이게 차이 엄청납니다. 이 지금 요 달려 있는 오디오 시스템이 보통 수준 넘거든. 장착되어 있는 상태도 보통 수준은 넘는단 말이야. 그러니까 스피커도 괜찮고 앰프도 괜찮고 하니까 소리가 잘 나야 그건 당연한 기라. 이 좌우 넓이도 괜찮지? 이게 항상 작은 볼륨에서는 예. 소리가 좀 심심하고 전혀 이래 베이스도 안 느껴지고 있는데 예. 이제 소리가 작아도 너무 잘 들리네요. 작아도 다 고음도 중음도 악기 소리도 베이스도 네네. 잘 들리죠. 질도 괜찮아요. 음질도. 이 정도면 너무 좋습니다 소리. 예. 다른 노래 제가 자주 듣는 거 막 이래 다 봤는데 소리가 골고루 다 잘. 어떤 노래 장르든 예. 거의 다 좋을 겁니다. 특별하게 녹음 이상한 것도 또 좋은데 그 이상하게 녹음된 것들은 이제 크게 올렸을 때는 네. 좀 이제 뭔가 안 좋을 수는 있는데
이 차는 이제 공간이 좀 적잖아요. 네. 이 좌우 폭이 차 길이를 말하는 게 아니고 대시보드 우리가 음악은 정면에서 나면 듣기 좋잖아요. 네. D스피커가 있어도 뒤에서 훅 난다는 느낌 없이 그냥 앞에서 다 들리는 느낌으로 네. 나야지 이 스테레오 분리감을 느끼고 그 다음에 악기의 해상도 이거 구분이 잘 되는 거라요. 그래서 이제 앞쪽으로 나기 이제 위에서 튜닝을 하는데 대시보드가 좁잖아요. 이거는 예. 네. 그렇다 보니까 이게 스테이지 무대를 형성시키는 공간이 비례적으로 좁다 이 말이지. 승용차라든가 다른 SUV 차보다. 네. 차가 나쁘다 이게 아니고. 네. 공간이. 예, 그래서 이게 이제 이런 차들은 잘못하면 기가 따가울 수도 있고 너무 그 건조한 소리가 확 와닿을 수도 있고 그리고 또 어떤 음악도 멍할 수가 있단 말이죠. 이게 여기서 이제 이 마스킹 또 스탠딩 웨이버 정제파 뭐 이런 여러 가지가 발생해요. 반사음 이런 것들이. 그래서 그런 부분에 맞춰 가지고 튜닝을 하면 이렇게 좀 깔끔하게 잘 납니다. 아, 그냥 집에 오디오 탁 듣는 그런 느낌이야. 네. 베이스가 많거나 모자라면 저 앞에서 네. 디렉트에서 조정하면 됩니다. 한 번씩 주행할 때는 베이스를 좀 푸근하게 해도 되거든. 이게 마이너스 10으로 돼 있거든. 네. 아, 좀 올릴 수 있으니까. 불러봐도 소용없었지. 인생이란 강물 이 위를 소리를 크게 안 키워도 노래가 잘 들리네. 예. 대시보드 위에 이제 3인치, 4인치하고 1인치가 있으니까 당연히 그림 나와야 돼요. 베이스도 여기서 그냥 베이스는 꼭 이제 앞쪽 대시보드 있는 쪽에서 안 놔도 되지만은 이어서 놔주면 좋은 이유가 음악을 듣다 보면 이제 우리가 무대감 이런 걸 이야기한다 아닙니까? 네네. 그게 무대감이 형성 안 돼도 상관없는데 무대감이 형성이 잘 되는 상태에서 모든 저음, 중음, 고음이 잘 나오면 무조건 듣기 좋거든요. 그래서 베이스가 때에 따라서 뒤에서 강하게 놓을 때도 괜찮은데 그냥 웬만하면 이 앞쪽에서 베이스도 같이 악기와 어울려서 하모니를 이루면서 조화롭게 나는 게 좋거든요. 다 그 세팅을 그래 하면 돼요. 소리가 맑게 잘 나네요. 예. 그래 다시 시작해보는 거야 다시 태어나는 그런 마음으로 우린 해낼 수 있어 사람 목소리가 가수가 줄여보면 요 가운데 있잖아요. 무대에서 거기서 나는 또 갑니까? 네네. 예전보다 소리가. 좀 더 멀리 넓게 들리죠. 네네. 한 명씩 그냥 서 있는 것 같아요. 아하하하. 세상이 우릴 지켜보고 있어 그럼 음악 좀 듣다 내리소. 네네. 내가 좀 이따가 또 이제 내가 이거 타서 리스닝 리뷰 할 테니까. 네. AP로 예. 노래를. 요거는 이제 휴대용 이제 플레이죠. DAP. 요걸 가지고 우퍼는 요 뒤에 운전석 뒤에 바로 여기 일이 있습니다. 모을자리가. 예. 우퍼는 이 상태에서는 우퍼와 거리가 좁기 때문에 운전석 뒤에보다는 조수 뒤쪽으로 옮기는 게 더 좋습니다. 그럼 음악 한번 자주 듣는 음악 한번 틀어보실랍니까? 이거 짬뽕으로 들어서 제가 예. 조용한 노래도 듣고 예. 또 신나는 노래도 듣고 예. 합니다. 여기서 이제 이 볼륨 컨트롤하고 네. 이건 우퍼 컨트롤 그죠? 네. I was a ghost, I was alone. 두어진 길 속에 given the throne, I didn't know how to believe I was the queen that I meant to be. I lived two lives, try to play both sides, but I couldn't find my own place. Caught a pet, let child, 'cause I got too wild, but now that's how
이 음악은 한 번씩 많이 유명한 음악이죠. 네네. 예. 많이. 예, 맞아. 이 음악이 한 번 생각났는데 오늘 듣게 되네. 이 여성 보컬의 목소리하고 이 리듬이 기억에 남아가지고. 근데 이 음악에서는 지금 중음 소리, 여성 보컬의 소리는 좋습니다. 베이스도 괜찮은 것 같고. 그런데 여기 조금 이제 고음의 악기 소리가 좀 이렇게 조금만 더 넣어줬으면 좀 밝은 느낌으로, 경쾌한 느낌으로 느낄 것 같습니다. 지금은 너무 차분한 스타일의 소리고, 그러면 또 다음 곡 또 다른 것도 한번. 이런 것도 예, 옛날 노래. 예, 들어보십시다. 스테지 음악 건노. 네, 선생님. 그죠? 맞아요. 우와. 우와, 이거는 뭐 한 35년 됐다. 이 음악 완전. 너의 노래만 뺏겨버리던 마음이 다시 내게 돌아오는 걸 느꼈지. 너는 언제까지나 나만의 나연이라 믿어왔던 내 생각이 틀리고 맞고 변해버린 건 필요가 없어. 이제는 너를 봐도 아무런 느낌이 없어. 나에게 아, 이제 아까 그 조금 전에 여성 보컬의 소리에서는 고음만 조금 더 많이 넣었으면 좋겠다는 생각만 들었는데, 이 스테지 음악에서는 이게 소화하기 힘든 음악입니다. 이게 악기, 기타, 베이스도 웅웅 넣고. 근데 지금은 뭐 이제 그 가수의 목소리는 괜찮습니다. 이 음악도. 그런데 베이스가 이제 여기서는 그 드럼에 톡톡 때려주는 베이스가 좀 더 많이 나와야지. 네. 신나지. 박진감이. 그래, 에너지감이 생기고. 그런데 여기서도 고음이 조금만 더, 고음이 음색이 좋아요. 지금 현재는 조금만 더 고음이 살아났으면 또 이 공간감이 생기거든. 네. 이게 이제 요 앞유리까지 해봐야 이게 뭐 한 1m도 안 되니까 끝이. 다른 차들은 1m 50도 되고 그러는데, 그런데 좁은 공간이기 때문에 고음이 살짝 살아주면 더 좋거든요. 또 다른 거 한번 들어볼까요? 나중에 튜닝도 하고 이 음악 아까 그 여성 보컬하고 스테지 음악하고 네네. 다 들어보면 되니까 변화된 소리를. 얘 특이하네. 네, 이것저것 다 듣습니다. Alô? Salut? Sunt eu un 아, 이 음악에서는 요 이제 그 미드 베이스, 하드 베이스하고 그 사람 목소리 낮은 톤, 그 겹쳐지는 그 부분에 양이 많아요. 이렇게 거기 양이 맑게 많이 노는 게 아니고 조금 이제 탁한 느낌으로 많이 나오기 때문에 맞습니다. 그것이 다른 잘 나오고 있는 소리를 마스킹 시키는 느낌. 그것 때문에 다른 게 잘 이게 우리 귀에 기분 좋게 들어오지 않는 그런 현상. 고음은 조금만 더 높아도 괜찮겠죠. 네네. 전체적으로 차분한 고음인데 이어서는 조금 더 고음이 지금까지 음악 중에 좀 사람화되고 또 박진감 있게. 예, 또 다른 거 한번 들어볼까요? 이것도 크게 들으면 신나는 노래인데. 거기 한번 들어볼까요? You were a child, crawling on your knees toward it, making mama so proud. But your voice is too loud. We like to watch you laughing, picking
이 음악도 그 중점 그 하이 베이스 부분만 조금만 좀 맑게 만들고 서브 우퍼 소리, 로 베이스를 조금만 더 강하게, 조금만 더 세게. 그러면 잘 날 것 같습니다. 전체적으로 털이 좋습니다. 털이 이제 도어에서 나오는 이 스피커의 소리가 조금 답답하다는 거. 네네. 답답하다는 거. 그거 좀 잡았고 요 고음 소리 조금만 더 생기게 내고 서브우퍼 좀 로 베이스 내주면 잘 놀 것 같습니다. 그러면 이 정도로 그러면 제가 지금 말씀드렸던 이 부족한 부분 개선해야 될 부분 외에 또 뭐 개선해야 할 만한 뭔가 이 말씀하시 보실래요? 박진감, 좀 긴장감, 이 밑에 미드도 좀 예. 들어왔다 나왔다 하면서 막 아. 우리 운동하는 그런 느낌. 예. 좀 이렇게 바지가랭이가 좀 네네네. 탁탁 이게 자극 주는 것처럼 네네네. 여기서도 좀 뭔가 이제 생동감 있어 보이는 네 그 맞습니다. 운동 에너지가 느끼시는 네네. 예, 그 소리 또 그 정도만 해도 뭔가 밑에 저음이 너무 그냥 붕하고 그런 느낌인데 예. 좀 때릴 때 때리고 또 좀 놀 때 놀고 예. 일을 제대로 하는 건지 제가 잘 몰라서 이 스피커가 제대로 가동되고 있는 건지 네네. 잘 모르니까 네네. 우리 생각 그렇게 나왔으면 좋겠다. 네네. 스피커가 역동적으로 움직이는 모습을 좀 보면 좋겠다. 네. 그 요 도어가 이거 그 작업할 때 앵클로즈를 짠 겁니까? 네네. 인클로. 이제 통을 짜서 딱 붙인 거죠. 네네. 이쪽 이제 그 도어 바깥쪽 그 안에 네네네. 구멍이 뚫힌 게 아니고, 맞습니다. 예, 그러니까 인클로저를 제작했어. 예. 그러면 그 지금 요 파워 앰프가 한 150W, 120W 포 채널이 좀 되겠네. 브락스 앰프가 이걸 가동하는데 부족하지는 않습니다. 그리고 보통부터 ABS 스피커들은 이게 dB가 조금 높은 편이기 때문에 같은 앰프 출력에서도 소리가 크게 납니다. 그래서 소리 잘 날 겁니다. 요 정도면 됐고. 그러면 또 뭐 스피커는 요거를 같은 이거 그 BSM 예전 모델하고 L60인데. 비교를 해봅시다. 나중에 투닝할 때 이 스피커 막 해가지고 네. 어느 것이 더 적합한지 네. 교체해가지고 들어보고 더 좋은 거를 이제 정해서 그렇게 투닝을 하면 되니까. 네. 그러면 이 우퍼는 요 조수 뒤로 가는 게 네. 상관없죠. 네. 짐을 그렇게 오히려 그 이쪽에서 짐을 많이 쓰니까 이리 네. 보내는 게 좋죠. 괜찮습니다. 왜 이제 요리 가는 게 좋냐면 네. 이 베이스 소리는 바로 귓가에서는 잘 못 느끼고 네. 저역이 주파수가 크기 때문에 조금 떨어져야 잘 들리죠. 그래서 이 바로 여기 있으면 요 시트 뒤에 있는 우리 정치자 귀하고 50cm 안짝이거든. 네. 50cm 안짝이고 요 앞은 더 늘어단 말이지. 이 앞은. 그래서 이 그 음원을 발생시키는 스피커가 정치자의 귀보다 이 어떤 공간이 있다면 최대한 멀리 구석바퀴에 가 있는 게 차에서는 더 좋습니다. 배음 발생 반사음이 있기 때문에. 그래서 요 있는 것보다는 조리 가면 요 소리가 앞유리로 그 공기 전달이 됐다가 에너지가 반사되는 소리가 정치자 귀 쪽으로 오는 양이 많기 때문에 직접음도 있지만은 그 발산하고 난 이후의 에너지, 그 반사음, 그 에너지가 조금 벽에 반사돼서 왔을 때 그 베이스 소리를 차에서 많이 느낄 수 있거든요. 그래서 이제 요것이 이쪽으로 가면 그거 하나만 해도 효과가 크고, 예. 그래갖고 이제 또 다른 것도 뭐 다른 이랬습니다. 거는 크게 없습니다. 예, 뭐 보름은 때에 따라 크게 가면 갈수록 좋은 거고, 예. 그러면 그렇게 해서 이제 그럼 뭐 투닝하기 전에 이 6인치 스피커가 한 개 더 있다니까. 이제 이거는 이제 요즘 나오는 6인치고, 그죠? 요게 조금 구형 같습니다. 구형. 네네. 지금 어쨌든간에 또 교체하면서 한번 보죠, 뭐. 예, 그렇게 작업해 보도록 합시다. 예. 네.